ఈ సీజను ఎక్కువ మందిని ఇబ్బంది పెట్టే సమస్య దగ్గు, కాఫ్. ఇలాంటప్పుడు ఏం చేయాలి? రోజంతా ఈ దగ్గు మిమ్మల్ని సతమతం చేస్తుంటే దీని నుంచి ఎలా రిలీఫ్ పొందాలి? దీన్ని న్యాచురల్గా తగ్గించుకునేటువంటి పద్ధతులు ఏమిటి? వేడి నీళ్ళు, అలాగే రెస్ట్, పసుపు, మిరియాలు, పాలు ఇలాంటివి ఎలా ఉపయోగపడతాయి? స్మోకింగ్ లాంటివి ఈ దగ్గుని ఎందుకు ఎక్కువ చేస్తాయి? తులసి ఇలాంటివి ఏ రకంగా మీరు ఔషధంగా వాడుకోవచ్చు? అలాగే వాతావరణంలో తేమ ఇది దగ్గుని తక్కువ చేస్తుందా, ఎక్కువ చేస్తుందా? ఈ మొత్తం సమాచారాన్ని ఈ వీడియోలో మనం వివరంగా తెలుసుకోబోతున్నాం. మిత్రులారా నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళి మనోహర్. ఈ వీడియోలో ఎంతో ముఖ్యమైన ఈ విషయాన్ని మనం తెలుసుకోబోతున్నాం. ఇదే దగ్గు, కాఫ్ క్రానిక్గా ఇబ్బంది పెడుతూ ఉంటే ఏం చేయాలి అనేదే తెలుసుకుందాం. చూడండి, దీన్ని ఇలా అశ్రద్ధ చేసామనుకోండి, అది అనేక సమస్యలకు దారితీస్తుంది. అంటే దీంతో రోజంతా కూడా మీరు ఇబ్బంది పడాల్సి వస్తుంది. కాబట్టి దీన్ని ఆదిలోనే అంతం చేయటం చాలా ముఖ్యం. జలుబు, దగ్గు ఇలాంటివి లేనప్పుడు చాలా హ్యాపీగా అనిపిస్తుంది. అదే కాస్త దగ్గున్నా, కాస్త జలుబున్నా చాలా ఇబ్బందిగా అనిపిస్తూ ఉంటుంది. ఏదొచ్చినా రోజంతా ఇబ్బంది. అయితే వీటిని న్యాచురల్గా తగ్గించుకోవటం చాలా ముఖ్యం. ఎందుకంటే మళ్ళీ దీనికి ఏదైనా దగ్గు మందులు వాడితే దానివల్ల సెడేషను ఇలాంటివన్నీ ఉంటాయి. అలాగే మ్యూకస్ మెంబ్రేన్స్ అన్ని డ్రై అయిపోయి మళ్ళీ రిబౌండ్ ఎఫెక్టెడ్ సమస్య ఎక్కువ అవుతుంది. మరి సహజంగా దీన్ని తగ్గించాలంటే ఎలా తగ్గించుకోవాలి? ఇది ముందు తెలుసుకోవాలి. చూడండి, మన ఊపిరితిత్తులు అలాగే శ్వాసకోశం ఇక్కడ ఏదన్నా సమస్య ఉన్నప్పుడు వాటిని తగ్గించుకునేటువంటి ప్రయత్నం శరీరం చేస్తుంది. అంటే దగ్గు రూపంలో శరీరం రియాక్ట్ అవుతుంది. అది ఆయుర్వేదంలో దీన్ని కాసా అంటారు. దాని నుంచే కాఫ్ అనే పదం పుట్టింది. అందుకే దగ్గుని న్యాచురల్గా అది కాంప్లిమెంట్ చేయాలి. మనం ఏదైనా పదార్థం వాడుతున్నప్పుడు శరీరం దాన్ని బయటికి పట్టి నెట్టేసే ప్రయత్నం చేస్తుంది, కానీ మనం దాన్ని తొక్కి పట్టకూడదు. దానికి కాంప్లిమెంట్ చేయాలి. అంటే బలవంతంగా దగ్గుని ఆపకూడదు. ఆపకుండా ఒరిజినల్ కాజ్ని అడ్రస్ చేస్తూ దగ్గుని తగ్గించుకోవాలి. ఇలాంటి వాటిలో ముఖ్యంగా మనం చెప్పుకోవాల్సింది, అందరికీ అందుబాటులో ఉండేది ఏమిటంటే వేడి నీళ్ళు. ఈ వేడి నీళ్ళు సూదింగ్గా అనిపిస్తాయి. ముందుగా దగ్గు వచ్చినప్పుడు దగ్గేయాలి, ఆపకూడదు. అయితే అప్పుడప్పుడు ఆ వేడి నీళ్ళలో కాస్త ఉప్పు లేదా మిరియాల పొడిని వేసుకొని కొద్దిగా సిప్ చేస్తూ ఉండాలి. అంటే అది సూదింగ్గా అనిపించి మీకు రిలీఫ్ ఇస్తుంది, కఫాన్ని క్లియర్ చేస్తుంది. అందుకంటే ముఖ్యంగా రెస్ట్ ఈజ్ ది బెస్ట్ ట్రీట్మెంట్. అంటే విశ్రాంతి అనేది చాలా ముఖ్యం. దగ్గున్నప్పుడు అదే పనిగా మీరు పనిచేస్తుంటే సమస్య ఎక్కువ అవుతుంది. కాబట్టి రెస్ట్ తీసుకోవాలి. అంటే ఈ ఎనర్జీ లెవెల్స్ బాగా తగ్గిపోతాయి దగ్గున్నప్పుడు. ఎందుకంటే అదొక విపరీతంగా దగ్గుతున్నప్పుడు శ్రమ పడతాం. దగ్గు వస్తున్నప్పుడు విశ్రాంతి తీసుకున్నారనుకుంటే త్వరగా రికవర్ అవుతారు. రెస్ట్ తీసుకోకపోతే అప్పుడు మళ్ళీ వ్యాధి నిరోధక శక్తి తగ్గిపోయి ఇతర సమస్యలు వస్తాయి. ఈ సమస్య ఎక్కువగా ఇబ్బంది పెడుతూ ఉంటే ఒక న్యాచురల్ యాంటీ ఇన్ఫెక్టివ్, యాంటీబయాటిక్, యాంటీవైరల్, యాంటీ ఫంగల్ ఏమిటి అంటే పసుపు మంచి రిలీఫ్ని ఇస్తుంది. పొడి దగ్గు మిమ్మల్ని బాధిస్తున్నప్పుడు అల్లం టీ, పసుపు, నిమ్మరసం, తేనె ఈ మిశ్రమం, అల్లం అలాగే పసుపు, నిమ్మరసం, తేనె వీటితో టీ తయారు చేసుకొని దీన్ని సిప్ చేస్తుంటే దగ్గు నుంచి రిలీఫ్ వస్తుంది. అలాగే బాగా ఫేమస్ ఏమిటంటే మిరియాలు కలిపిన పాలు. ఇది కూడా అంతే, దగ్గు నుంచి మీకు రిలీఫ్ని ఇస్తుంది. అలాగే ఒక చక్కని కరక్కాయ చిన్న ముక్కని బుగ్గన పెట్టుకొని కొరికి రసం మింగుతూ ఉండాలి. దీంతో కూడా దగ్గు నుంచి రిలీఫ్ వస్తుంది. పాలల్లో మిరియాల పొడి వేసుకొని తాగినా కానీ దగ్గు నుంచి రిలీఫ్ వస్తుంది. అయితే కారణాలు కనుక్కోవటం చాలా ముఖ్యం కదా. కారణాన్ని సరిదిద్దుకోవడం కూడా చాలా ముఖ్యం. అంటే దగ్గుకి ముఖ్యమైన కారణం ఈ స్మోకింగ్ కాబట్టి స్మోకింగ్ నుంచి దూరంగా ఉండాలి. దగ్గు వస్తున్నప్పుడు స్మోకింగ్కి దూరంగా లేరనుకోండి, లేదు పక్కనుండే వాళ్ళు తాగుతున్నారు అనుకోండి, అప్పుడు కూడా దగ్గు ఎక్కువ అవుతుంది. కాబట్టి అలాంటి నో స్మోకింగ్ జోన్ని ఏర్పాటు చేసుకోవాలి. మీరు కూడా తాగకూడదు. తాగితే కఫం పెరిగిపోతుంది. ఇక అతి బెస్ట్ న్యాచురల్ రెమెడీ ఏమిటి దగ్గుకి అంటే తులసి అపేత రాక్షసి అంటారు. అంటే ఈ సూక్ష్మజీవులను అంతం చేస్తుంది. దగ్గును తగ్గించే గొప్ప శక్తి తులసికి ఉంది. తులసి ఆకుల్ని వేడి నీళ్ళకి వేసి బాగా మరిగించి ఆ కషాయాన్ని తాగుతూ ఉంటే దగ్గు తగ్గుతుంది. అలాగే తమలపాకులను నవలొచ్చు కూడా. దీంతో కూడా మీకు దగ్గు నుంచి రిలీఫ్ వస్తుంది. అయితే మెయిన్గా ఇక్కడ చెప్పుకోవాల్సింది తేమ గురించి. ఈ డ్రై కాఫ్ అనేది ఒకసారి డ్రైనెస్ వల్ల ఎక్కువ అవుతూ ఉంటుంది. గాల్లో తేమ పెరిగిందనుకోండి, అప్పుడు మళ్ళీ అది ఆ దగ్గును ఎక్కువ చేస్తుంది. అంటే సమశీతలంగా మీ చుట్టుపక్కల వాతావరణం ఉండాలి. తేమ ఎక్కువ ఉన్న సమస్య, డ్రైగా ఉన్న సమస్య.
అందుకే ఆ వ్యాపరైజర్ని లేదా ఆవిరి పట్టడం ఇలాంటి వాటిని మీరు మీడియంగా సెట్ చేసుకొని తీసుకుంటూ ఉంటే, ఒకవేళ డ్రై కాఫ్ అయితే ఈ వ్యాపరైజర్లు ఉపయోగపడతాయి. ఒకవేళ కఫంతో కూడినటువంటి దగ్గు అయితే వాటిని పల్చం చేయడానికి ఇవి ఉపయోగపడతాయి. కాబట్టి వీటిని తీసుకోవచ్చు. అయినప్పటికీ దగ్గు బాగా ఇబ్బంది పెడుతూ ఉంటే అప్పుడు మీ తత్వాన్ని బట్టి మీకు మాత్రమే ప్రత్యేకమైనటువంటి ఆయుర్వేద ఔషధాలు ఉంటాయి. వీటిని మీకు ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. అప్పుడు ఈ దగ్గు నుంచి మీరు బయటపడతారు. లేకపోతే ఆ దగ్గు ఆస్మాలోకి ఇలాంటి వాటిలోకి టర్న్ అవుతుంది. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోలు అప్లోడ్ అయ్యి అవడంతోనే ఆ విషయం మీకు తెలియడం కోసం బెల్ బటన్ని క్లిక్ చేయండి. అన్నిటికంటే ముఖ్యంగా ఇలాంటి అద్భుతమైన విషయాలు 10 మందికి ఉపయోగపడటం కోసం ఈ వీడియో తలకి లింక్ని మీ సర్కిల్స్తో షేర్ చేసుకోండి. శతం జీవ శరదో వర్ధమాన, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, బీ పాజిటివ్, కీప్ స్మైలింగ్, స్టే సేఫ్. లవ్ యూ ఆల్. శుభం.